นี่คือทางสายใหม่ ทางสายใหม่ห้วยเก่าเนาะ เขาเฮ็ดใหม่ได้ทางอันนี้ ทางลงมาจาก อบต. นาตาล หรือว่าบ้านม่วงคำในหม่องนี้ มีทางลงมานี่ได้นี่ เขาเจ้ากำลังเฮ็ดท่อ วางท่อแล้วนี่ วางท่อแล้วก็สิถมเป็นทางแล้วหม่องนี้ ทางใหม่แต่ห้วยเก่า จกใหม่ว่าง่าย ของ อบต. นาตาลได้โครงการเพิ่น ผู้ข้ามาลงคลิปเทื่อนึงก็ได้หม่องนี้ ลงคลิปเทื่อนึงได้เรื่องทางใหม่นี่ มามื้อนี้เขาเจ้าซิ่งใส่ท่อแล้วมื้อนี้ ทางใหม่ห้วยเก่า บ้านม่วงคำ ตำบลนาตาลแหละนี่ โครงการของนายกบุงได้เพิ่นของบประมาณมาลอกห้วยลอกฮู ตอนค่ำมื้อนี้ผู้ข้าก็เลยมาถ่ายทำเล่าเรื่องราว โอ้ มาไม่เลี้ยวเด้ เพิ่นลงท่อแล้วมื้อนี้ ลงท่อได้เนี่ยคือห้วยปูตา ห้วยปูตา บ้านม่วงคำ บ้านม่วงคำ ตำบลนาตาลในหม่องนี้ ผู้ข้ามารีวิวเนาะ มาเว้ามาจา โอ้ คักได้เขาเจ้าเฮ็ด โอ้ มาคอยนาบ่ท่าน โอ้ ผมมารีวิว มารีวิวได้ อันที่นาท่านบ่นี่ โอ้ โอ้ เจ้าของนาเพิ่นมาได้บัดนี้ อันนี้แหละเจ้าของนาผู้ที่บริจาคทางสายใหม่แล้วก็ห้วยเก่าลอกใหม่ ทางซ้ายขวา บ้านนาตาล นี่ เพิ่นเป็น อบต. พร้อมได้ บ้านม่วงคำ ตำบลนาตาลแหละนี่ ลาวบริจาคนา ลาวบ่ได้เฮ็ดทางสายใหม่ ตอนค่ำมื้อนี้ผู้ข้าพามาเบิ่ง ห้วยเก่าลอกใหม่ แล้วก็ทางซ้ายขวา บ้านม่วงคำ ตำบลนาตาลนี่ เขาเจ้าเอาท่อลงแล้วนี่ สิแล้วละ เบิ่งแล้วก็ได้ สิแล้วแล้ว มาพ้อเจ้าของนาเพิ่นมาพอดีได้ อันผัวนางขันทอง ว่าง่ายหมู่ผู้ข้านี่ละ คักแล้วบัดนี้เนาะ ถมใส่ท่อคักแล้วบัดนี้ คักแล้วบัดนี้ ไปไฮ่ไปนา ไปใส่เบ็ดใส่มองคักแล้วบัดนี้ ไปไฮ่ไปนานี่ ได้การ ได้การ เยี่ยมมาก เจ้าของนา เจ้าของที่เพิ่นได้บริจาคทางนี่ ผัวนางขันทองได้บริจาคทาง ลงมานี่ไฮ่นาเพิ่นได้ เพิ่นบริจาคเป็นทางเลยเพิ่นบอก นี่ ลอกห้วยจากนี่ไปปูตาพุ้นได้ ไปปูตา ไปพุ้วัดพุ้นแล้ว หม่องนี้ฮะ ตอนค่ำมื้อนี้ผู้ข้าปาตอนค่ำเอามาให้เบิ่งนี่ล่ะ ทางบริจาคโดยนางขันทอง เอานาให้ทางนะ ทางสายใหม่แต่ลอกห้วยเก่า ให้เป็นทางซ้ายขวา บ้านม่วงคำ ตำบลนาตาล